낭만 대통령의 문화 토크 시간입니다. 라파리 클래스 대표로한 여러분 안녕하세요. 낭만 대통령의 문화 토크 시간입니다. 낭만 대통령의 문화 토크는 맞춤법 뒤쓰기 우리말 코너, 글 교정 코너, 표현기법 명작 감상 코너로 이어집니다. 오늘도 소크라테스입니다. 하루는 소크라테스가 집에서 제자들을 가르치고 있었습니다. 그때 그의 아내가 잔소리를 늘어놓았습니다. 소크라테스가 들은 척도 하지 않고 강론을 계속하자 그의 아내는 큰 소리로 욕을 해대며 그에게 구정물을 퍼부었습니다. 그런데도 그는 태연스럽게 이렇게 말합니다. 천둥이 친 다음에 소나기가 오는 것은 당연한 일이지. 자, 천둥이 치는 다음에 소나기가 오는 것은 당연한 일이다. 네, 대단합니다. 네. 소크라테스 대단합니다. 네. 이번에는 맞춤법 띄어쓰기 우리말 코너입니다. 자, 맞춤법 띄어쓰기 우리말 코너. 네, 눌러 참다는 계속해서 계속하여 참다라는 의미가 있고요. 눌러 살다. 눌려 지내다. 눌어붙다. 눌러 앉히다. 이렇게. 자, 맞춤법 띄어쓰기 우리말 코너. 눌러 찍기. 붙어요. 눌러 띄고 찍다. 눌러 참다, 계속해서 참다, 눌러 띄고 살다, 눌려 지내다, 눌어 붙다, 눌러 주다, 눌러 있다, 눌러 앉히다. 눌러 앉히다는 붙어요. 네. 맞춤법 띄어쓰기 우리말 코너였습니다. 다음 코너는 글교정 코너입니다. 글교정 코너. 네, 선우님의 이팝인데요. 이팝, 흩뿌린 너의 향에 올이 다가오는 걸 이제서야 느끼며 바라본다. 네. 느끼며 바라본다. 흩뿌린 너의 향에 올이 다가오는 걸 이제서야 느끼며 바라본다. 이렇게. 분단장 곱게도 했구나. 살랑거리는 바람에 그네를 띄며 눈길 체포해 갔다. 화려하지도 않은 야래향이라는 식물이 있네요. 황금빛 노란 꽃을 핀다. 덩굴은 작고 둥글며 매우 질기다. 야래향이 있어요. 야래향, 화려하지도 않은 야래향 꽃보다 작은 송이. 화려하지도 않은 야래향 꽃보다 작은 송이 촘촘히 매달아.
촘촘입니다라. 고봉박처럼 소복, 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 소복. 쌀밤나무가 아, 되었나봐. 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 흰물살이 파도처럼 일렁이며 나비춤을 추는구나. 흰물살이 파도처럼 일렁이며 나비춤을 추는구나. 바라만 봐도 배고픔 달래주는 천사 같은 사랑의 꽃. 괜찮은데요? 괜찮아요. 자, 입합. 입합. 입합꽃으로 해야 되겠다. 입합꽃. 흩뿌린 너의 향에 올이 다가오는 걸 이제서야 느끼며 바라본다. 분단장 곱게도 했구나. 살랑거리는 바람에 그네 뛰며, 그네 뛰며 눈길 체포에 갔다. 화려하지도 않은 야래한 꽃보다 작은 송이 촘촘히 매달아 고봉박처럼 소복소복 쌀밤나무가 되었나 보다. 되었나 보다. 흰물살이 파도처럼 일렁 일렁일렁 파도처럼 일렁일렁 일렁일렁 나비춤 추는구나. 나비춤 추는구나. 바람만 보아도 배고픔 달래주는 천사 같은 사랑의 꽃. 됐죠? 연가요. 연가. 연가 교정본. 연가. 시조네요. 달빛이 환한 미소 온 세상 세상에 온 세상 환한 미소 세상에 세상에 채워놓고 세상에 채워놓고 살며시 영접하면 아늑한 꿈길 젖죠. 나직이 뜻모를 설렘 가슴속을 깨운다. 가슴속을 깨운다. 이강산 아, 눈뜬 눈뜬 멍 눈뜬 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 먼동 꽃이 먼동 눈뜬 먼동 꽃이 핀 짧은 한철 깊숙이 박혀있는 고요를 움켜잡고 외로움 해와 달과 별 산허리에 머문다. 산허리에 머문다. 눈부신 그림처럼 노을도 황홀해라. 포마른 먼 바닷빛 애절함 펼쳐놓고 살옷을 덮어주고파 아픔홀로 사귄다. 아픔홀로 사귄다. 다시 한번 연가인데요. 연가. 달빛이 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 환한 미소 세상에 채워놓고 사냐에 채워놓고 사냐에 사냐에 채워놓고 살며시 영접하면 아늑한 꿈길 젖죠. 나직이 뜻모를 설레 뜻모를 설레 나직이 뜻모를 설레 나직이 부푸는 설렘 부푸 부푸는 부푸는 설렘 가슴속을 깨운다. 이강산 눈뜬 멍도 꽃이 핀 짧은 꽃이 핀 개화의 짧은 한철 꽃이 핀 개화의 짧은 한철 개화의 짧은 한철 깊숙이 박혀있는 고요를 고요 속 고요를 고요 속 움켜잡고 외로움 해와 달과 별 산허리에 머문다. 외로움 외로움 해와 달과 별 외로움
요럼 길게 늘어져. 길게 늘어져. 요럼이 길게, 응? 길게, 길게 늘어져. 산울 위에 머문다. 눈부신 그림처럼 노을도 황홀해라. 포말은 먼 바닷빛. 응? 포말은 먼 바닷빛. 포말은 먼 바닷빛. 애절함, 먼 바닷빛 애절함 펼쳐놓고, 포말은 먼 바닷빛, 저 멀리 그냥, 저 멀리 펼쳐놓고, 살옷을 덮어주고 파. 그리움 덮어주고, 살옷이잖아. 그리움 덮어주고 파. 아픔 홀로 사귄다. 그리움 없죠? 예. 그리움 없어? 그리움? 그리움 없죠? 예. 능소화요. 능소화. 능소화. 배례장. 담장 밖 넘어 보려고 까치발 디디고서. 디디, 응? 까치발 디디고서. 돌담 밑 발자국 소리 귀 기울인다. 발자국 소리 귀 기울인다. 행여 못 찾아 올까봐 못 찾아 올까 뛰고 봐. 노을 노을 홍등 달고서 귀 기울인다 했네. 홍등 달고서. 애처로이 서 있다. 그날만을 한마디 말도 못한 채 채가 아예요. 가슴만 다 들어간다. 그날만을 고대하며, 그날만을 고대하며, 한마디 말도 못한 채 가슴만 타들어간다. 바람소리, 풀잎 스치는 소리, 에도, 어? 새 가슴 된다. 바람소리, 풀잎 스치는 소리에도 새 가슴 된다. 행여나 병마다. 이거는 하지 마. 이건 하지 마. 병마 타고 그 소리 하지 마. 후백제 시대 이야기. 후백제 시대 이야기 하지 말기로. 능소화, 괴뢰장, 담장 밖 넘어보려고 까치발 디디고서 돌담 밑 발자국 소리 귀 기울인다. 행여나 못 찾아올까봐. 차가 지읒이요. 차가 지읒받침이라고. 못 찾아올까봐. 찾아오다. 못 찾아올까봐. 노을 홍등 달고서 애초로이 서 있다. 그날만을 고대하며 한마디 말도 못한 채 가슴만 타들어간다. 바람소리, 풀잎 스치는 소리에도 새 가슴 된다. 됐죠? 네, 숲길이에요, 숲길. 자, 숲길. 자, 숲길. 숲길이요, 조정군. 온 산야가, 산야로지, 온 산야가. 연둣빛으로, 온 산야가 연둣빛으로 치장에 간다. 산새들의 천국인
산새들의 천국. 산새들의 천국인 산속. 산속보다 더 숲속이겠지. 숲속. 잠에서 깨어나 기지개 켠다. 아침 미술에 반짝이는 풀꽃들이 숨죽이며 감싸 안아준다. 꽃향기에 취해 잎새 마다 붙여줘요. 잎새마다 엷은 초록색으로 색칠하며 엷은 초록으로 색칠하며 온몸으로 느끼면서 꽃향기 산바람 스멀스멀 가슴에 스며든다. 온몸으로 느끼는 꽃향기 산바람 스멀스멀 가슴으로 스며든다. 온몸으로 느끼는 가슴 스멀스멀 가슴 깊이 스며든다. 이래도 되고. 자, 해볼까요? 자, 숲길인데요. 온 사냐가 연둣빛으로 치장에 간다. 산새들의 천국에서 잠에서 깨어나 기지개 켠다. 산새들의 천국이 잠에서 깨어나 기지개 켠다 해도 되잖아요. 아침 이슬에 반짝이는 들꽃들이 숨죽이며 감싸 안아준다. 꽃향기에 취해 잎새마다 엷은 초록으로 색칠하며 온몸으로 느끼는 꽃향기 산바람 스멀스멀 가슴 깊이 스며든다. 색칠하고 이렇게 됐죠? 임순이님의 바다에 뜨는 별님의 가로등 아래에서입니다. 시인가요? 땅감이 지문 닦으며 담벼락에 스르륵 걸터앉는다. 가로등. 가로등 아래? 그냥 가로등으로 할까? 가로등이 땅금이 지문 닦으며 담벼락에 스르륵 걸터앉는다. 이게 좋잖아. 적막한 커튼 틈으로, 틈하고 사이가 겹치니까, 커튼 틈으로 갈무리 못한 시간의 여백. 이 안에도 종종 거린다. 볕이 내리쬐는 거리에서 그을린 연민, 어스름한 빛 깔고 그냥 털어낸다. 어스름한 빛 털어낸다. 이렇게. 여느 때와는 낯설게 다가서는 밤 심상에 귓바퀴 연다. 밑에 심상을 그냥 한글로 써주고 옆에다가 한자를 쓰면 돼요. 심상에 귓바퀴 연다. 이 고픈 마음에 날선 자욱 빛의 그림자로 하얗게 덮으니 물안개 돌돌 감은 그리움이 한껏
가벼워진다. 이렇게 하면 돼. 불여까지 안 해도. 예. 가로등으로 하는 게 더 낫네요. 가로등. 바다에 뜨는 별. 땅금이 지문 닦으며 담벼락에 스르륵 걸터앉는다. 적막한 커튼 틈으로 갈무리 못한 시간의 여백 정종거린다. 볕이 내리쬐는 거리에서 그을린 연민 어스름한 빛 털어낸다. 여느 때와는 낯설게 다가서는 밤 심상에 귓바퀴 연다. 잊고픈 마음의 날선 지옥 빛의 그림자로 하얗게 덮으니 물 한 개 돌돌 감은 그리움 한껏 가벼워진다. 이래도 한껏 한결 한결도 되고 한결 가벼워진다. 물 한 개 돌돌 감은 그리움 한결 가벼워진다. 이렇게 해도 되죠. 됐죠? 네. 자, 자, 영꽃님, 소정이님 안녕하세요. 반갑습니다. 어서오세요. 아정님, 크크크. 소정이님, 영꽃님 반가워요. 줄리님, 아, 능소와 시심 시어 예뻐요. 세실리아님, 능소와 시심 멋져요. 영꽃님, 능소와 시심 멋져요. 짝짝짝. 아, 송호님, 소정이님 안녕하세요. 아정님, 숲길, 사냐, 연두빛, 꽃향기, 산바람 좋아요. 세실리아님, 소정이님 어서오세요. 영꽃님, 담벼락에 선아품하는 능소와 이쁘죠. 네. 줄리님, 숲길 아침 이슬에 반짝이는 들꽃들이 숨죽이며 감싸 안아준다 좋아요. 영꽃님, 영꽃님, 숲길이 흘리는 설레임 멋져요. 짝짝짝. 세실리아님, 아침 미슬에 반짝이는 들꽃 멋져요. 송호님, 시심 멋집니다. 소정이님, 아, 송호님, 세실리아님 반갑습니다. 아정님, 가로등 땅거미 지문 닦으며 좋아요. 송호님, 시심 멋집니다. 세실리아님, 가로등 갈무리 못한 시간의 여백 심상의 귓바퀴 멋져요. 영꽃님, 가로등 시심 멋져요. 짝짝짝 배움합니다. 네. 아, 줄리님, 가로등 땅거미 지문 닦으며 담벼락에 스르륵 걸터앉는다 멋져요. 네. 자, 이번에는요. 이번에는 아, 세실리아님의 작품이 있네요. 손끝으로 만지는 세상. 손끝으로 만지는 세상이요. 시인가요? 네, 세실리아님의 작품. 손끝으로 만지는 세상. 장애인의 굽이진 길. 태어나 앞이 보이지 않는 아이. 얼마나 힘들었을까? 언제나 힘들까지 뭐. 지금도 언제나 얼마나 힘들까? 어두운 세상. 아, 어두운 세상. 이놈을 촉각에 의지한 채 서로를 보듬는 사랑의 마음. 새로운 눈이 뜨였을까? 아픔 견뎌낸, 견뎌내다 붙여주죠. 아픔 견뎌낸 긍정의 마음. 서로의 징검다리가, 징검다리 되어준 가족. 고난의 행군 속, 남몰래 흘리는 눈물. 숨죽였던 그날이, 예, 숨죽였던 그날. 소란스럽다 할 필요는 없죠. 요거 하지 말지. 숨죽였던 그날 이렇게 보석처럼 빛나는 날개 오르락 내리락 불타오르는 심지에 불을 켜 어? 피아노 건반 속에 미끄러지는 음률 관객의 마음을 사로잡는다. 관객의 마음 사로잡는다. 이렇게. 청음으로 새겨진 악보 망설임 띄고 없는 질주가 많은 걸 느끼게 하고 많은 걸 느끼게 하고 스스로를 두렵지 않게 한 듯 부대끼는 오랜 시간 발효되어 영혼의 그림자가 보호막이 되어준 걸까?
스스로를 거울처럼 빛나게 한다. 잘 썼는데요? 이렇게 잘 쓰면서 못 쓴다고 자꾸 그랬어. 잘 쓰시잖아요. 손끝으로 만지는 세상. 좋네. 세실리아. 장애인의 구비진 길. 태어나 앞이 보이지 않는 아이. 얼마나 힘들까. 어두운 세상 촉각이 의지한 채 서로를 보듬는 사랑의 마음. 새로운 눈이 뜨였을까. 아픔 견뎌낸 긍정의 마음. 서로의 징검다리 되어준 가족. 고난의 행군 속 남몰래 흘리는 눈물. 숨죽였던 그날. 숨죽였던 날들, 그게 맞겠다. 숨죽였던 날들, 이렇게. 숨죽였던 날들. 보석처럼 빛나는 날개. 오르락 내리락 불타오르는 심지에 불을 켜. 피아노 건반 속에 미끄러지는 음률. 관객의 마음 사로잡는다. 이렇게. 청음으로 새겨진 악보. 망설임 없는 질주가 많은 걸 느끼게 하고 스스로를 두렵지 않게 한 듯. 스스로를 두렵지 않게 한 걸까? 그럴까? 두렵지 않게 한 걸까? 부대끼는 오랜 시간 발효되어 영혼의 그림자가 보호막 되어준 걸까? 영혼의 그림자가 보호막 되어준 걸까? 스스로를 거울처럼 빛나게 한다. 됐죠? 자, 됐습니다. 네. 이번에는요, 사랑의 미완성이요. 네, 사랑의 미완성. 사랑의 미완성. 자막 소개 좀 키워볼까요? 조금 글자를 좀 키웠습니다. 사랑의 미완성. 자막 속에 말들이 이어졌다. 끊기고 난 뛰고 후. 한가할 수 없는 정직한 생각들이 달팽이 껍질 속으로 들어가. 운둔의 생활로 머리까지 덮고 한겹 공간에 문지방 넘기를 거부하고 있다. 그는 모자랄 것 없는 희망조차도 죽음으로 가두고 침묵하고 있다. 해결하지도 끝나지도 않은 의문들. 아직 여태 하고픈 이야기가 여태 하고픈 이야기가 바람 속을 떠돌고 싸늘한 음향만이 기차 소리만큼 멀어져 가고 있다. 이러면 되죠. 자, 볼까요? 사랑의 미완성 여덟 번째. 가운데 점 찍어주시고. 자, 남을 쪽. 자막 속에 말들이 이어졌다 끊기고 난 후. 한가할 수 없는 정직한 생각들이 달팽이 껍질 속으로 들어가. 달팽이 껍질인가? 껍데기라고 하지, 껍데기. 달팽이 껍데기. 껍데기 속으로 들어가. 은둔의 생활로 머리까지 덮고. 은둔의 생활로 머리까지 덮고.
은둔으로 머리까지 덮고 한겹 공간에 문치장 한겹 문지방 넘기를 한겹 문지방 넘기를 거부하고 있다. 그는 보잘것없는 희망조차도 처음으로 가두고 침묵하고 있다. 해결하지도 끝나지도 않은 의문들, 여태 하고픈 이야기가 바람 속을 떠돌고 싸늘한 음향만이 기차 소리만큼 멀어져 가고 있다. 이러면 되죠. 사랑의 뮤안스, 이번은 아홉 번째. 너에게로 가는 날. 우리가 떠도는 구름에서 내려와 옥겁의 땅끝 깊은 곳. 수초를 헤매도는 물고기로 태어나다. 태초의 암울한 무언 속. 그 비밀함을 알았으며 흐르는 물결. 알았으나 흐르는 물결, 흐른 물결에 음률 타고 사랑의 교감을 나누었다. 빠른 빛 사이 짧은 초침의 흐름 속에서도 한이바람 불어와 쪽빈 마음 건넸다. 죽음으로 화공을 한 낙조에 몸던져 사랑이길 원했으니 구름 산호 덤불 속 단전된 시간 사이로 춤추듯 하나로 여기서 끊어져 버렸어? 응? 뭐야? 구름 산호 덤불 속 단절된 시간 사이로 춤추듯 하나로 몸 누인다. 이러면 돼요. 자, 사랑의 미완성 아홉 번째. 너에게로 가는 날. 나물죠. 우리가 떠도는 구름에서 내려와 억겁의 땅끝 깊은 곳. 수초를 헤매도는 물고기로 태어났어도 태초의 암울한 무언 속 그 비밀함을 알았으니 그 비밀함을 알았으니 흐르는 물결에 음률 타고 사랑의 교감 나누었다. 빠른 빛 사이 짧은 초침의 흐름 속에서도 한이바람 불어와 쪽빈 마음 건넸다. 죽음으로 황홀한 낙제에 몸던져 사랑을 원했으니 산호 덤불 속 단절된 시간 사이로 춤추듯 하나로 몸 뉘었다. 됐죠? 자, 됐습니다. 네. 자, 소정이님, 영권님, 반가워요. 네.
송원님, 셋이 멋집니다. 세실리아님, 교수님, 교정 감사합니다. 아정님, 타인의 아픔 공감 좋아요. 네, 용권님, 시심 멋져요. 작작작. 세실리아님, 송원님, 줄리언님, 아정님, 용권님, 격려 감사합니다. 네, 베레짱님, 교수님, 안녕하세요. 네, 세실리아님, 안녕하세요. 송원님, 시심 멋집니다. 세실리아님, 베레짱님, 금방 교정했어요. 네, 송원님, 베레짱님, 안녕하세요. 베레짱님, 회장님, 안녕하세요. 용권님, 베레짱님, 안녕하세요. 반갑습니다. 어서오세요. 네, 베레짱님, 네, 감사합니다. 베레짱님, 영권님, 안녕하세요. 줄리언님, 시심, 시적 영상은 멋져요. 아정님, 사랑의 미완성, 나물조님, 사랑하고픈 이야기가 막 바람 속을 떠돌고, 정직한 생각들이 달팽이 껍데기 속으로 들어가 좋아요. 베레짱님, 아정님, 안녕하세요. 줄리언님, 안녕하세요. 세실리아님, 사랑의 미완성, 시적 이미지 멋져요. 네, 송호님, 시시 멋집니다. 아정님, 사랑의 미완성, 아홉 번째, 몇 번까지 갈까요? 궁금해요. 네. 네, 영권님, 사랑의 미완성, 감동입니다. 짝짝짝, 배움합니다. 네. 자, 이번에는요. 이번에는 어울림님의 고향인데요. 어울림님의, 뭐지? 디카시요? 어울림님, 디카신데 지금 뭐요? 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 7행이요, 7행. 왜 7행으로 했어요? 7행 안 됩니다. 네. 반드시 5행 이내로, 네, 5행 이내로. 5행 이내로 해야 돼요. 5행 이내로. 5행 이내로. 예, 서정희 씨, 아, 사진시라고. 이게 사진시라네요. 아, 사진시래요, 사진시. 이게 사진시라고 합니다. 사진시, 교정본. 사진시라고 하네요. 이건데요. 이거예요, 이거. 사진시. 먼 옛날 초가삼간 뜨근뜨근 사랑 넘치고 양지 바른 앞마당 소박하고 고귀한보다도 그냥 소박한 저 모습들 이렇게. 소박한 저 모습 멀어져간 추억 속에 조상의 얼로 남아 조상의 얼로 남아까지는 갈 필요 없지 않을까 멀어져간 추억 속에 꿈에라도 만나고픈 그리운 님들이요. 그리운 날들이요. 그리운 날들이요. 이렇게 먼 옛날 초가삼간 뜨근뜨근 사랑 넘치고 양지바른 앞마당 소박한 양지바른 앞마당 소박한 저 모습 멀어져간 추억 속에 꿈에라도 만나고픈 그리운 날들이요. 이렇게 하면 되겠죠. 자, 요건데요. 고향 사진시 소정이 먼 옛날 초가삼간 뜨끈뜨끈 사랑 넘치고 양지바른 앞마당 소박한 저 모습 멀어져간 추억 속에 꿈에라도 만나고픈 그리운 날들이요. 됐죠? 네. 이것이 앞마당이라고? 앞마당? 키워볼까? 이게 어머니 있는 것 같고, 아버지 있는 것 같고, 딸만 셋인 것 같은데?
엄마, 아버지, 딸만 셋. 아버지는 저 뒤에 있네. 그리고 밭이 있고, 여기 나무가 있고, 저쪽에 초가집 있고. 이렇게 해서 옛날 우리가 살았어요. 그리운 옛 풍경입니다. 네. 네, 그리운 옛 풍경이에요. 자, 다한 것 같은데요? 다한것 같아요. 네, 다한것 같아요. 다한것 같습니다. 자, 여러분, 채팅창, 게시판, 그리고 카톡에 올린 작품 중에 교정하는 작품이 있다. 2번. 교정 다 했다. 1번. 네, 올려주시기 바랍니다. 네. 자, 세실리아님, 사진 씨, 그리운 풍경 멋져요. 네. 미풍님, 저도 지각했어요. 네. 아정님, 사진이 그림 같아요. 하루꼬야님, 세실리아님, 배려짱님, 반갑습니다. 지각이라 뒷자리에 있습니다. 네. 영꼬님, 사진 씨, 고향, 따뜻한 식구들의 모습 멋져요. 네. 하루꼬야님, 회장님, 소송, 뭐라고? 소송 중이라고, 뭔 말이야? 응? 아정님, 교수님, 수고 많으셨어요. 뭐야, 송호님께 안 했다고? 하루꼬야님 다 했고, 줄리님 다 했고, 아정님 다 했고, 예, 배려짱님 다 했고, 세실리아님 다 했고, 소정이님 다 했고, 영꼬님 다 했고, 뭐요, 하루꼬야도 안 했다는데. 9시 이전에 보냈어요? 9시 이후에 보낸 건안 하는 거야. 응? 뭐이지? 왜안 했다는 거지? 누구? 뭐라고? 뭐야? 누구 거? 아, 금남로를 안 했다고? 금남로? 금남로를 안 했다고 합니다. 금남로? 근데 하루꼬야님 거는 어디서 안 했다는 거야? 하루꼬야님, 하루꼬야님 작품 어디가 있어? 응? 하루꼬야님의 작품이 어디가 있냐고요? 장룡. 하루꼬야님 작품 없는데? 하루꼬야님 작품 없어요. 저한테 카톡 좀 보내주세요. 저한테 카톡 좀 보내주세요. 송우님 거는 발견했습니다. 자, 송우님 것은 발견했고요. 자, 성우님 거 발견. 시조네요. 시조예요. 금남로요. 소리가 들리는가? 눈 안에 박힌 삼성. 핏빛의 울부짖음. 얼룩져 잠들었다. 잠들었다. 씻겨 띄고 간 가슴 속에는 불꽃처럼 피었다. 5000년 일기 속에, 역사 속에 아니야? 역사 속에 점 하나 찍고 간다. 찍고 간다. 아쉬움 털어내고 새 옷을 갈아입어 분수대 물줄기처럼
한올한올 뽑는다. 한올한올 내뽑는다. 어두움이 깔리던 길 민들레에 들풀대어 봄이면 눈물 닦아 거리에 휘날리니 영원한 버팀목 되어 올이면 올마다 올이면 빛난다. 올마다 올이면 빛난다. 좋은데요? 좋아요. 금남로 송은 소리가 들리는가? 저 소리 들리는가요? 저 소리 들리는가? 저 소리 들리는가? 눈 안에 박힌 함성 핏빛에 울부짖음 얼룩져 잠들었다. 식혀간 가슴 속에는 불꽃처럼 피었다. 5000년 역사 속에 점 하나 찍고 간다. 아쉬움 털어내고 새 옷을 갈아입어 분수대 물줄기처럼 한올한올 내뿜는다. 어둠이 깔리던 길 민들레 들불대어 봄이면 눈물 닦아 거리에 휘날리니 영원한 버팀목 되어 올이면 빛난다. 올마다 빛난다. 영원한 버팀목 되어 올마다 빛난다. 올이면 빛난다. 올, 오로면, 올이면, 오로면 빛난다. 영원한 버팀목 되어 올마다 빛난다. 올이면 빛난다. 영원한 버팀목 되어 올오면 빛난다. 올이면 빛난다. 올마다 빛난다. 영원한 버팀목 되어 올마다 빛난다. 올, 올 가득 빛난다. 버팀목 되어 올 가득 빛난다. 이래 되고. 자, 이렇게 해서 끝났고요. 자, 하루꼬야님. 하루꼬야님. 창룡. 하루꼬야님. 창룡. 안 올라왔는데? 하루꼬야님, 카톡이 안 올라왔어요. 어디에다 올렸어요? 안 보이는데요. 자, 내일 할게요. 예. 카톡에, 낭만 대통령 카톡에 좀 보내주세요. 예. 알았죠? 네, 낭만 대통령 카톡으로 보내주시기 바랍니다. 자, 요거는 지금, 이게 한평 나비 축제에 지금 전시되고 있는 작품들입니다. 낭만 대통령의 작품들. 네. 한평 나비 축제에 지금 배치되어 있는 낭만 대통령의 작품들입니다. 네. 지금 전시 중입니다. 네. 자, 그 옆에는 아정님, 아정 김영수님의 그림이 전시되어 있고요. 그 옆에는 손영란, 베로니카 손영란 화가의 그림도 배치되어 있습니다. 네, 구경하시기 바랍니다. 네, 하루꼬야님. 네. 낭만 대통령의 카톡으로 작품 보내주시면 내일 일요일 밤에 교정하도록 하겠습니다. 네. 자, 이번에는 너무 적은 숫자요. 너무 적은 숫자. 너무 적은 숫자. 성다영 작가의 경향신문 신춘문예 당선작입니다. 도로에 커다란 돌 하나가 있다. 이 풍경은 낯설다. 도로에 돌무더기가 있다. 이 풍경은 이해된다. 그린벨트로 묶인 산속을 걷는다. 끝으로 도달하며 계속해서 갈라지는 나뭇가지. 모든 것에는 규칙이 있다. 애외가 있다면 더 많은 표본이 필요할 뿐이다.
그렇게 말하고는 공학자가 계산기를 두드린다. 없는 것이나 마찬가지. 그렇기에 더 중요하다. 너무 작은 숫자에 더 작은 숫자를 더한다. 사라져가는 모든 것은 비유다. 망할 것이다. 한여름 껴안고 걸어가는 연인을 본다. 정말 사랑하나 봐. 내가 말했고 나는 그들이 불쌍해 보인다는 말 대신 정말 덥겠다. 이제 그만 더웠으면 좋겠어. 여기까지 말하면 넌 웃지. 그런 애측이 쉽다. 다영씨가 웃는다. 역사는 뇌사 상태에 빠진 몸과 닮았다. 나무 컵 받침이 컵을 컵에 달라붙고 중력이 컵 받침을 떼어낸다. 물이 끈적인다. 컵의 겉면을 따라 물방울이 아래로 모이는 동안 사람과 사물은 조금씩 낡아간다. 조용한 공간에 금이 생긴다. 네, 이렇게 해서 상을 받았네요. 네, 멋집니다. 자, 이번에는 미랑아리랑 백일장 장원 수상작 관심을 읽어드리고 마무리하도록 하겠습니다. 자, 나와보시오. 밀랑아리랑 백일장 장원 수상작 관심 박덕은 당신의 아침을 호수 위에 펼친다. 별빛이 머물다 간 자리에 어제의 채도 껴입은 초록을 물그림자로 띄운다. 따스한 꽃잎 한 장으로도 물의 심장은 둥근 지문으로 쿵쿵 뛰는데 밤낮없이 비를 긋는 당신은 바깥쪽이 젖고 나의 마음은 늘 안쪽이 젖는다. 파문이는 동그라미의 안과 박 그 사이 어디쯤에 새소리 푸르게 출렁이는데 몸을 꺾는 겨울 속으로 서둘러 가는 당신의 뒷모습 물리랑의 간격은 좁아져 날카롭다. 이제 한 번 더 격랑을 가로질러 고요에 타달아야 한다. 오늘 또 호수는 당신의 깊은 묵상으로 평온에 가 닿는다. 네, 오늘은 여기까지 하겠습니다. 자, 여러분 건강하시고 복 많이 받으세요. 네, 그리고 127세까지 건강하시고 올해 내 전국구 문학상 두세 개 이상 꼭 받게 될 겨, 그리고 3년 내에 꼭 재산이 3배 이상 늘어날 겨 믿습니다. 마무리로 낭만 대통령의 작곡 두 곡 들려드리면서 오늘 마무리 하도록 하겠습니다. 네. 자, 나와보시죠. 네. 나와보시오.